잘 잤어? 아침으로 라면 먹습니다. 너무 졸린다. 졸린 건 너의 몸이 아닌 마음이야. 정신 차려. 너무 나태한 모습 보였지? 체만 보였어. 오늘은 제주도 3일차고요. 어제 저희가 택시를 타고 왔잖아요. 10km 조금 안 되는데 거길로 택시를 타고 다시 돌아가서 걸어올 예정입니다. 여기까지. 다행히도 어차피 여기 또 지나가기 때문에 게스트하우스에서 저희 짐을 맡아주신대요. 그래서 한 10km 정도는 진짜 맘 편하게 짐 없이 걷고 여기 다시 게스트하우스 들린 다음 저희 짐을 챙겨서 10km를 더 걸을 생각입니다. 그러면 오늘도 힘차게 가보도록 하겠습니다. 렛츠고! 안녕하세요. 어제 봤던 카페입니다. 여기가 올레길이야? 소동 유명해. 유명해는 한 사발이 할까? 너? 나 아침에 튀김을 좀 먹었는데? 오빠 여기가 햇대변이잖아 지금. 맞지? 금방이라니까? 우와 여기 물색 진짜 예쁘다. 진짜로 잘 안 먹어보는 건데 제주도서 원래 14코스입니다. 야 여기 뭐 세부 같구만? 다리 같구만? 뭐 타키나발루 같다. 아이. 아. 아 근데 모르겠어 이게. 진짜 노지 캠핑 같은데? 안녕하세요. 여기 할까? 밥 먹어야 되잖아 어차피. 비 온다. 영원히야. 까주세요. 이거 많아. 와. 오 진짜 이거 하나야? 하나야. 와. 야 여기 치즈 먹어. 나 이거 앉은 자리에서 한 3, 4개 먹겠다. 난 처음 먹어봐. 처음 들어봐 이름 자체. 티파니는 자체 커뮤니티 해야겠다. 비가 오기 시작했습니다. 꽤 올 것 같아요. 잘못 들었다. 이쪽인가? 그럼? 그냥 저 풍차 보고 계속 따라가면 되는 거 아닌가? Alright. 맞는 길로 가는 건가? 맞아 여기 호수길 있었어. 아 그래? 너가 걷는 길에 귀신하지 마. 아 오케이 오케이.
아, 이 화살표 따라가는 거야? 근데 몰랐어? 어. 이렇게 화살표 있어. 아, 진짜? 보이면 내가 말해줄게. 깃발만 따라가는 건 줄 알았어. 에? 맞아, 여기? 그치, 이건가, 그럼? 여기? Shit in fucking. Fucking good view. Oh, fantastic, baby. Woo! 길 예쁘다. 너도 이뻐. 좀 멀리 있는 풍차 같은데, 그치? 아, 아니다, 아니다. 난 풍차 맞네. 비가 좀 많이 떨어진다. 저 멀리 있는 풍차가 보이는 곳이 숲이긴 해. 아, 맞아? 그 풍차야? 비 많이 떨어진다. 놀이뱅둥이 있고. 비가 심상치 않은데? 괜찮아. 시원해. 비가 엄청나게 오고 있어요. 야, 길 있겠지? 아, 이쪽 길이야. 아, 그러네. 오야, 북방이네. 일단 가자. 어쩔 수가 없어. 진짜 고행이다, 고행. 위에 길 있었는데 아래를 걷고 있었어요. 도란. 네, 길도 순탄하지가 않네요. 끝이 보입니다. 여기까지 가야 돼요. 좋아, 많이 가까워졌어. 괜찮아, 괜찮아. 맘 편하게 나 신경 쓰지 말고 해도 괜찮아. 괜찮아, 괜찮아. 보는 영상 다 보는 자리 아니야? 괜찮아, 괜찮아. 됐어, 창호 여기 서봐. 됐어. 내가 세로로 돼야 되는 거 아니야? 비가 좀 그쳤다 그래도? 거의 다 왔어. 아니야. 비 피하면서 앉을 만한 데가 없어. 그러면은 우리가 몸을 움직여서 비를 피하자. 그래, 비 사이로 막 가. 우와. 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 비 피한다. 우와. 와, 와, 진짜 멋있어. 이 영상 업로드 되면 이제 시비 걸 사람 한 명도 없겠다. 조금만 쉬었다 가자. 비가 더 오면 큰일 나니까. 되게 좋다. 오, 끝내주는데 여기? 우와, 나 상장인데 이거? 오, 진짜네? 오, 징그러워. 어, 여기 길 있다. 비가 너무 많이 와. 일단 비 좀 먼저 피할게. 일단은 저희가 아침에 묵었던 게스트하우스였습니다. 비가 너무 많이 와서 택시 타고 왔어요. 택시 타고 다시 왔어. 다시 왔어. 또 낮에 비는 처음 보지? 아이고, 지금도 비가 많이 오고 있어요. 저희는 숙소에서 낮잠 자다가 이제 게스트하우스 파티 한다고 해서 나왔고요. 초창 분위기 나는 걸 오늘 만들었어요. 와, 완전 멋있죠. 네, 이제 저희가 여기까지 내 슈퍼고 여기서 저는 29살이에요. 추천해서 왔습니다.
세상으로 드립니다. 저는 서울 강동구에서 29살입니다. 형님께서 김치전을 서비스를 해주신다고. 비 오는 날에는 김치전이죠. 최고 최고.